자 이번에는 노래까락 그윽한 산비탈에 홀로서는 두견화는 지극히 위태타 많은 자흥에 겨워 방실방실 바람이 불 때마다 이리저리로 한들한들 그윽한 산비탈에 홀로서 있는 두견화라는 꽃이 있나요? 나는 두견화 꽃은 못 봤는데 두견화는 지극히 위태한 곳에 피어있나 봐요 그런데 자기 혼자만의 자흥에 겨워서 방실방실 웃고 있다 이런 것 같아요 내용이 내가 먼저 한번 불러보고 할게요 극한 산비탈에 홀로섰는 두견화는 지극히 위태타 많은 자흥에 겨워 방실방실 바람이 불 때마다 이리저리로 한들한들 이렇게요 한 소절씩 끊어서 할게요 극한 산비탈에 삼박팔박 여기까지 시작 극한 산비탈에 한 번 더 시작 극한 산비탈에 그렇죠 홀로섰는 두견화는 시작 홀로섰는 두견화는 홀로섰는 두견화는 자 두홀로섰는 시작 홀로섰는 두견화는 지극히 위태타 많은 자흥에 겨워 시작 지극히 위태타 많은 자흥에 겨워 시작 자흥에 겨워 방실방실 방실방실 이게 지금 극한 산비탈에 홀로서는 두견화는 까지가 초장 지극히 위태타 많은 자흥에 겨워 방실방실 중장이에요 그리고 바람이 불 때마다 이리저리로 한들한들이 종장이에요 지극히 위태타 많은 여기까지 다시 한 번 시작 지극히 위태타 많은 자흥에 겨워 방실방실 자흥에 겨워 방실방실 자흥에 겨워 방실방실 바람이 불 때마다 시작 바람이 불 때마다 바람이 오바 불 때마다 불 때마다 8박이에요 4글자를 8박으로 만들려면 어떻게 해야 돼요? 시김새가 들어가야 되겠죠 바람이 여기까지 오바 불 때마다 바람이 불 때마다 바람이 불 때마다 8박이에요 이리저리로 시작 이리저리로 한들한들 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 오박 시작 한들한들 그렇죠 극한 산비탈에 흑한 산비탈에 홀로섰는 홀로섰는 두견화는 그렇지 흑한 산비탈에 흑한 산비탈에 홀로섰는 흑한 산비탈에 두견화는 그렇지 지국히 오박 위태탈에 타마는 팔박이에요 오박팔박 했어요 오박팔박 시작 지국히 위태탈에 타마는 그렇죠 자흥에 겨워 방실방실 자흥에 겨워 팔박이죠 방실방 항상 맨 끝에 한자가 오박이라고 했어요 방실방실 이렇게 시작 자흥에 겨워 방실방실 그렇죠 방실방실 바람이 불때마다 바람이 불때마다 바람이 오박 불때마다 오박팔박 시작 바람이 불 불때마다 바람이 불때마다 바람이 불때마다 그렇죠. 그러면 초장, 중장, 종장 나눠서 해볼게요. 극한 산비탈에 홀로 섰는 부견하는 여기까지 극한 산비탈에 홀로 섰는 부견하는 지국기 위태탈하는 자흥에 겨워 방시 방시 시작 지국기 위태탈하는 자흥에 겨워 방시 방시 바람이 풀때마다 이리저리로 한들한들 바람이 풀때마다 이리저리로 한들한들 그러면 초장, 중장, 종장 연결해서 해볼게요. 극한 산비탈에 이렇게 시작 극한 산비탈에 홀로 섰는 부견하는 지국기 위태탈하는 자흥에 겨워 방시 방시 바람이 풀때마다 이리저리로 한들한들 이렇게 해서 노래가락 극한 산비탈에 이 가사를 다 배워봤습니다. 수고 많으셨습니다. 수고하셨습니다. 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 다음 영상에서 만나요.